야, 아니 헬스장에 갔는데 썸남을 딱 만난 거야. 그래서 내가 썸남한테 애교 부리면서 운동 좀 가르쳐달라 그랬더니 나한테 딱 맞는 동작이 있다 그러면서 상체를 천천히 앞으로 숙이라 그러는 거 있지? 진짜? 그럼 상체를 숙인다면 어떻게 하는데? 그대로 대가리 박아. 일명 원상폭격. 야, 이건 썸이 아니야. 진짜 썸남은 날 헬스장에서 만나면 절대 거들떠도 보지 않아. 왜? 다른 여자들 보느라? 아니, 날 한번 보기 시작하면 보는 것만으로는 참기 힘들잖아. 진짜 못 참겠다 야. 오, 진짜. 그래서 말인데 난 얼마 전 회사 헬스장에서 썸남 만났었거든. 그래? 우리 호랑이 선배가 올 때가 됐는데 왜 안 오지? 하나 둘 하나 둘 하나 둘 하나 둘 하나 둘. 어머나, 어리버리 신수영 씨도 운동하러 왔나봐요. 호랑이 선배님, 오늘따라 더 생기 있어 보이는데요? 그럼요. 호랭이 기운이 솟아나는 시리얼을 먹었거든요. 무서워요. 아령부터 해볼까? 자, 안녕하세요, 아령 아가씨. 자, 아령 아가씨, 조금만 힘내요. 그럼 우리 만날 수 있어요. 자, 으라차차 와다다다다다다. 반가워요. 그만해요. 호랑이 선배는 굳이 하지 않아도 몸매가 너무 좋잖아요. 무슨 소리예요? 내가 몸매가 뭐가 좋아요? 좋다. 좋아. 뭐가 좋아요? 완전 꽝이지. 이제 스트레칭이나 좀 해야겠어요. 내가 도와줄까요? 둘이 하는 스트레칭도 있어요? 그럼요. 둘이 하는 게 훨씬 좋아요. 그래요? 자, 이렇게 똑바로 서서 손을 많이 잡고 뒤로 쭉 누워봐요. 허리 당긴다. 좋은데요? 좋아요. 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 완전 좋아요. 진짜 좋죠. 그만해요. 미쳤어요. 이렇게 스트레칭 하니까 몸에 더 긴장만 되는 것 같고. 나 그냥 원래 하던 대로 스트레칭 해야겠어요. 그래요? 응. 스트레칭 하는데 무슨 테니스채가 필요해요? 내가 원래 하던 방법 있어요. 우리 반 신입사원 씨도 잘 보고 쫓아요. 그래요. 자. 안녕하세요, 여러분들. 신바람 건강박사 장박사입니다. 자, 근력 강화, 면역력 증가. 자, 여러분, 스트레칭이 어려운 게 아닙니다. 자, 여러분들, 운동이란 것이 절대 어려운 것이 아니에요. 이쁘다. 자, 다리 한쪽만 올려도 다 할 수 있죠. 어떻게 이렇게 아름다울 수 있지? 비켜요. 사람이 어떻게 이렇게 아름다울 수 있을까? 통아저씨보다 더욱더 통통 튀는 그런 매력을 가지고 있어. 이 정도면 스타킹에 나가면은 강호동 선배가 이렇게 얘기할 것 같아. 여러분의 큰 박수가 필요합니다. 너무나 사랑스러워. 다 까졌네. 나 너무 스트레칭 열심히 했나봐요. 샤워라도 좀 하고 올게요. 그래요. 너무 아름다워. 사장님! 남부장. 아니 왜 여기 계십니까? 지금 최고급 히팅센터에 지금 런닝머신도 새로 들어왔는데요. 아니, 러닝머신 같은 거 할 필요 없어. 러닝머신에서 뛸 때보다 그녀를 보고 있으면 심장이 더 미친 듯이 뛰니까. 뭐지? 야, 진짜 멋있다. 근데 나도 썸남이랑 헬스장에서 만났었다니까. 야, 여기 회사 헬스장 사람 없고 좋네 여기. 어머나, 진호 씨도 여기서 운동해요? 여기 다녀? 네. 왜 사람 없는지 알겠네 진짜. 뭐라는 거야 진짜. 운동이나 해야지. 옷 꼬라지 마라 이거. 뭐 우레메야? 무슨 소리 하는 거야 진짜. 운동하러 온 사람한테 진짜. 장재근인데? 뭐야? 더러운 몸매로 하십니까?
진짜 이런 몸매 유지하려면은 이렇게 관리를 해줘야 돼요. 아 진짜 리얼로 뭐 시집갈 생각 없어? 안 갈 거야? 무슨 소리 하는 거예요? 배 관리 좀 해, 배 관리 좀. 무슨 배 관리를 해? 진짜. 본격적으로 운동해야지. 나 이제부터 진작에 운동할 거니까 말 시키지 마요. 너나 아는 척하지 마. 일이야. 아령 좀 들어볼까? 똥을 싸라, 똥을 싸. 진짜. 왜 운동을 그렇게 해? 왜? 왜 운동이요? 왜 말을 그게 무슨 운동이야 그게 도대체? 진짜 왜 자꾸 말 시켜 진짜 최악이네, 최악. 됐어, 말을 말하지. 근데 같이 운동하기로 한 애들 왜 이렇게 안 나와? 너무 좋다. 그치? 좋다니까. 된다니까. 친구들이야? 예. 아니 무슨 후레쉬맨이야 뭐야? 아니 헬스장에 공짜여가지고 애들 좀 운동시키려고 또 왔어. 친구들 데리고 오면 어떻게? 한 번만 봐줘요. 아유, 저 끝에 친구 또 칠 닮았네. 무슨 소리 하는 거예요? 저기요, 이 회사 사람도 아니죠? 네. 그럼 뭐 나래 씨 출입증으로 들어왔어요? 쪽집게. 뭐야 이거? 저기 구석 가서, 구석 가서. 왜 그래 진짜. 야 신경 쓰지 마. 원래 저런 사람이야. 야 나를 이 기집애. 너 가슴 수술했지? 미쳤나? 야 나 자연산이야. 웃기지 마 이렇게 클 수가 없는 걸? 웬일이야 왜 그래 진짜. 야 이세요. 너 뭐야? 너 엉덩이에 무슨 짓 했어? 너 엉뽕 넣었지? 내 거야 기집애야. 대화 내용 봐라, 대화 내용 봐. 무슨 대화야 이거 도대체? 야야야. 지금 저 사람 뭐 하는 거야? 진호 씨, 우리 도찰한 거예요? 이게 개통 같은 소리 하는 거야. 이걸 왜 찍어 그거를 내가? 웬일이야 찍었나 봐. 내려라 보자. 야 진짜. 야 이런 건 아주 부셔버려야 약속도 안 끝났는데. 진짜로. 진호 씨, 내 친구들 빨리 사과해요. 사과하라고요. 사과? 그래요. 모여 있어봐. 빨리 사과해요.